హాయ్ అందరికీ, ఎలా ఉన్నారు? ఈరోజు సమ్మర్ షాపింగ్ కోసం ప్రైమార్క్కి వచ్చేసాం. అండ్ ఒక స్మాల్ ట్రిక్ యూస్ చేస్తే ఫైనల్గా బిల్లింగ్లో డిస్కౌంట్ వస్తుంది. ఈ వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు తప్పకుండా చూడండి. ఈ డ్రెస్ కాస్ట్ వచ్చేసి 14 పౌండ్స్ అండి, అంటే ఇండియాలో నియర్లీ 1600 రూపీస్. ఈ గ్రీన్ స్కర్ట్ అయితే నాకు చాలా బాగా నచ్చింది. దీని కాస్ట్ వచ్చేసి 10 పౌండ్స్ అండి. ఎన్ని కొన్నా ఈ హుడీ అయితే నా ఫేవరెట్, చాలా బాగుంది. ఇప్పుడు మెయిన్ హ్యాక్ ఏంటి అంటే, పర్చేస్ చేసే ముందు ఈ యాప్ ఓపెన్ చేసి టోటల్ అమౌంట్ని ఎంటర్ చేసి ఒక గిఫ్ట్ కార్డ్ని పర్చేస్ చేస్తే కొంచెం డిస్కౌంట్ వస్తుంది. ఈ గిఫ్ట్ కార్డ్ని లాస్ట్లో స్కాన్ చేస్తే పేమెంట్ అయిపోతుంది. ఫుల్ బిల్ వచ్చేసి 66 పౌండ్స్ అండి, బట్ మేము గిఫ్ట్ కార్డ్ యూస్ చేయడం వల్ల 4 పౌండ్స్ సేవ్ అయ్యాయి. స్మాల్ సేవింగ్స్ కూడా సేవింగ్సే కదా. ఇదే అండి మా సమ్మర్ షాపింగ్. మరిన్ని హ్యాక్స్ కోసం మన నెక్స్ట్ వీడియోలో కలుద్దాం.